বাপর বংশে নাগা পাইছো না আমার ভাতিজা। হে মানর, হে মান। বদির বইক নে। বলতে করাপ্টেটর ফুয়া। করাবর বাচ্চা রে, সকাল করে। ইয়াল্লা, আমি রে বুঝতাম নি। ইয়াল্লা, ইয়াল্লা, চাচা নি বাহি। ওই। তুমি দেখা যায় বাড়িত আইলা কারণ? গাইলি আছি, জ্বালা শেষ, পূবর আটি, দক্ষিণর আটি, উত্তরর আটি শেষ অইলে মাঝের বাড়া রইছে রে বুঝ। কেনে বা মাঝের বাড়াত গেলা না কেনে তুমি? তুমার কিতা টেকা আমি কম দিছি নি? গেছি। গিয়া দেখি গাঁওর অবস্থা ভালা নায়। মরা বাড়ি, খালি দেখি মাইনষর মাথাত টক্কি। ও গাইল্লাই গাইল্লাই আফত গেছি না নি, আর বেটা দিকে দৌড়িয়া দিলাইছি আমারে, ভুল করিলাইছি। আমি বার বার তেন দেখছি, বাবা, কিল্লাই না কিল্লাই, নৌ দেখো যত মানুষ। ও বাড়ি মনে হয় মানুষ মরছে। না, তেন গাইল্লাই গাইল্লাই বাড়িত কি আমায় কিছু? বাদে দিয়ে আমায় দৌড়াইয়া। ইয়া, আচ্ছা, আচ্ছা, ছি, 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 ছি। তুমিও নানি এক মানুষর কথা হুনছো, আর টেকার লোভে নানি তুমিও পাগল অই গেছো। ও হুনো রে, তুমার বউয়ে দেখা যায় গেলে, তে আর যাইগি রে বুঝ। না রে বাবা, খারাপ। নাগা তো তাই নিছে না চুরি করি, চুরি করি তো নিছে আমার নাগা চাচা, ওটা লাগে আমার গুর্দাত কলজাত জ্বলের চাচা, কি সুন্দর নাগা।